เรื่องราวต่างๆ ของโลก คือทั้งเบิดนี่แหละ เว้นไว้จากใจเฮาเอง กายเฮาเอง เรื่องลูกเต้าเหล่าหลาน เรื่องคนรอบข้าง เอิ้นว่าเรื่องราวต่างๆ ของโลกทั้งเบิดนี่ เฮาบ่ไปจัดการอิหยังมันได้ดอก มันบ่ได้เป็นไปดังใจที่เฮาคิดอยากให้มันเป็น แต่กายเฮาใจเฮาแท้ๆ ก็ยังบ่เที่ยง ก็ยังบ่เป็นไปดังที่เฮาอยากให้มันเป็น นี่แหละ ถ้าความคิด ความเข้าใจ ความรู้แจ้งในคำว่าทุกอย่างบ่เที่ยงแท้ บ่แน่นอน บ่มีความจีรังยั่งยืน ล้วนแค่ว่ามีสิ่งใดเกิด สิ่งนั้นก็ดับ เฮารู้ต่อทันโดยการวางความเห็นไว้ว่า บ่ได้อยากให้มันเป็นไปดังที่เฮาหวังไว้ คิดไว้ ตั้งไว้ เนี่ย นี่ก็เป็นความเห็นถูกต้อง เป็นสัมมาทิฏฐิอันหนึ่ง